ខ្ញុំបាទក្រិតជាសូមថ្វាយបង្គំព្រះថេរានុថេរៈជាទីសក្ការៈគ្រប់តំបន់ក្នុងពិភពលោកនិងបងប្អូនជនរួមជាតិទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាទីគោរពនិងមេត្រីរាប់អានរឿងលខោនដែលគណៈបកកណ្ដាលអំណាចគឺគណៈបកប្រជាជនយួននិងគណៈបកប្រឆាំងឬគណៈបកសង្គ្រោះជាតិឬគណៈបកសង្គ្រោះចោលក្នុងឆាកក្រុមកន្ទុយក្បិនរបស់នាងខុមចន្ទរាទីហើយស្រីមុំជាមួយប្រធានស្ដីទីគណៈបកសង្គ្រោះចោលកំសុខាបន្តពីមួយសប្ដាហ៍ទៅមួយសប្ដាហ៍ឈានពីការចាប់សមាជិកសង្គមស៊ីវិលនិងអនុប្រធានកោចបនីចរិយាដាក់គុកហើយចោតពីបទប្រព្រឹត្តអំពើពុករលួយនិងបទសំគំនិតឥឡូវនេះរដ្ឋសភាចោបានប្រជុំទាំងអវត្តមានរបស់តំណាងរាស្ត្រគណៈបកសង្គ្រោះចោសម្រេចឲ្យតុលាការចោចាត់ការចំពោះករណីលោកកឹមសុខាដែលមានន័យថាមិនយូរទៀតទេដែលក្រឡាហុំផិតសរខេងចេញបញ្ជាឲ្យកូនចៅខ្លួនពត់ចាប់កឹមសុខាដល់ទីស្នាក់ការកណ្ដាលរបស់គណៈបកសង្គ្រោះចោមិនខានហេតុការនេះបានធ្វើឲ្យអ្នកគាំទ្រគណៈបកសង្គ្រោះចោនាំគ្នាធ្វើដំណើរពីខេត្តនានាមកទីស្នាក់ការគណៈបកដើម្បីគាំទ្រនិងប្រាថ្នាទប់ស្កាត់ការចាប់ចងកឹមសុខាផងផ្ទុយទៅវិញយុវជនស្រីចម្រើនដែលទាមទាររកខុសត្រូវឲ្យស្រីមុំនិងកញ្ញាធីសវណ្ណថាដែលប្តឹងលោកកឹមសុខាពីរឿងបរិហាគេមានទាំងទាមទារចំនួន7,000,000 ដុល្លារផងនោះបានកាន់គ្នាហើយជាក្បួនមកអុកលុកដល់ទីស្នាក់ការគណៈបកសង្គ្រោះចោលហើយគាំទ្រអាជ្ញាធរឲ្យចាប់ខ្លួនកឹមសុខាទៅវិញក្នុងព្រឹត្តិការណ៍នេះយើងឃើញថាគណៈបកប្រជាជនយួននិងគណៈបកសង្គ្រោះចោលកំពុងតែបង្កើតខ្មែរពីរក្រុមឲ្យប្រឈមមុខគ្នាក្នុងសភាពហិង្សាជាយថាហេតុនេះគឺជាចេតនានយោបាយប្រជែងប្រជាភាពគ្នារវាងគណៈបកនយោបាយធំពីរដែលមានអាសនៈក្នុងសភាតាមរូបភាពកាច់បំបាក់គ្នាដោយមិនគិតថាពួកខ្លួនកំពុងតែបង្កាត់ភ្លើងកំហឹងរវាងខ្មែរនិងខ្មែរឲ្យឆេះប្រឡំឡើងនោះឡើយគឺជាភ្លើងដែលផ្ទុះចេញទៅជាការបង្ខូចជាមខ្មែរដើម្បីឲ្យយួននិងចិនឈរសើចសប្បាយចំពោះជោគជ័យរបស់ពួកវាក្នុងការព្យាយាមលៀបមុខខ្មែរឲ្យជុលគ្នាក្នុងពេលជាមួយគ្នានេះដើម្បីគិតពីការចាប់ចងគណៈបកសង្គ្រោះចោបានកែអ្នកគ្រប់គ្រងខ្លួនប្រមូលមេដៃបានរាប់ម៉ឺនដងហែជាក្បួនយកញាត់ទៅថ្វាយស្ដេចសិហមុនីខណៈដែលព្រះអង្គយាងទៅធ្វើទស្សនកិច្ចនៅប្រទេសចិនបាត់ក្នុងបំណងឲ្យស្ដេចធ្វើអន្តរាគមការពារកឹមសុខាក្នុងពេលអវត្តមានរបស់ស្ដេចគណៈបកទាំងពីរកំពុងតែក្រឡុកគ្នាដោយគណៈបកសង្គ្រោះចោប្រឹងអូសទាញសង្គមស៊ីវិលឲ្យគាំទ្រទង្វើរបស់ខ្លួនឯមេក្លងគណៈបកប្រជាជនយួនគឺហ៊ុនសែនក៏បានបញ្ជាឲ្យក្រសួងមហាផ្ទៃធ្វើការត្រួតពិនិត្យលើមេដៃក្នុងញាត់ផងដែរក្នុងការរកខុសត្រូវរៀងៗខ្លួននេះហើយដែលបានដាល់ឲ្យមានក្រុមខ្មែរពីរពួកប្រឹងការពារអ្វីដែលខ្លួនយល់ថាត្រូវដូចគ្នាហើយប្រាជ្ញាតទល់នឹងក្រុមបដិបក្ខដែលប្រឆាំងខ្លួនក្រុមគណៈបកប្រជាជនយួនកាន់អំណាចឈរលើចំហសិលធម៌ដើម្បីបំបែកបំបាក់ក្រុមគណៈបកប្រឆាំងធ្វើហាក់ដូចជាខ្លួននោះមានសិលធម៌សម្បំណាស់ហើយការពុតគឺក្នុងបំណងបំបិតចោលទង្វើអកតេទង្វើអយុត្តិធម៌ទង្វើអសិលធម៌ដែលខ្លួនធ្លាប់បានប្រព្រឹត្តកន្លងមកឧទាហរណ៍ដូចជាករណីសហស្មន់របស់ហ៊ុនសែនជាមួយនាងពិសិដ្ឋទលិកាដែលត្រូវប្រពន្ធហ៊ុនសែនឲ្យមេចោលហុកឡងឌីបាញ់សម្លាប់ចោលករណីស្វ័យសីខាដែលប្រពន្ធចាក់ទឹកអាស៊ីតលឿននាងម៉ារីណាលក្ខនឹងលក្ខចំណែកក្រុមគណៈបកសង្គ្រោះចោលសុំក្រលំក្បត់ជាតិជាមួយចោលឈលលុចំហមមិនឆ្លើយមិនឆ្លងមិនឆ្លោះ
ลสมารใดอหังสาเหมือนเพื่อปฏิวัติบังรูปบังรวมจิตเหมือนยกขมายนายิสตรีนึ่งวัปทอสันตเนียก็น้องจมลัวเราเนียนคณะพระอย่างปีนี้มีสหกรมคละโดยจิตสหกรมบังเกาะเสด็จจับประดังลมเอียงทรบคณะพระประชังลอยบานโจดอตีสนาการคณะพระนี้ดำใบพระดอจมหน่วยเยี่ยมหอบหาดอกปุ่นก้มโตผ่องปลุกใจโยธาเปิลนาคณะพระสังครุชาวชเนี้ยปุ่นเกนุตตัวบานยุติทั่วจมพวกกาเตรียมเสียได้ระบอกเกจิมันขานยื่นพระบานคืนสักได้กล้าหาญระบอกสตรีบังเกาะขนมกะระในต่อสู้เมตต่อว่ารบยึดแต่ทั่วจีเรื่อยๆโดยโชว์ลูกเพียบเช่นนี้อาเพียกระดมันเมียนปะปุ่นแต่เลือกนี้ยื่นด้วยจิตหงอถ้าให้ด้วยนั้นบานจิกิโดอาเพียไม่จังตอนนี้มกปีกิจือธาเมียนแต่กันอาปะสงกรุเจ้ามวยกุดแต่อาทัวอันเมียนกาพระพุโดโดยปุ่นกิจองบ้านคือตามมาชบายอาหังสาหรือกาบอชนาวถ้าพวกเกจำบานเตถ้าพวกเกทะเลาะบานบอชนาวประมาณดองหายหายขนมอันนับที่ประมวยขามุกนี่ตาเกสำอางเลวไว้แต่ถ้าคณะปะสังครูเจ้าชนะชนาวหายบานกั้นอำนาจโดยอาหังสานุทำไมจังขนมจังกล่าวมวยเพียทุ่มแต่จับตุกสตรีบังเกาะถ้าเจียวีระเนรีปรุษแต่สักได้กล้าหาญข้อจนสมัยระบบปุกเกแต่เปลนี่ไอ้นาเตอร์วีระเพียบได้ทุลบเงินกันเราหมองนู้ไอ้นาเตอร์สักได้ไปได้ยาจัดมันคลายกุบมันคลายสลับสกจัดโบชีกายนังชีวิตจงปวงมูลหาดดอกตรมตรีระบบครวนนู้รู้มวยดอยซาแต่กล้ากุมเรียมกล้าบ่มพึดบ่มเพยปีสำนักอาญาโทษเจ้าบ่มบะสมาระใดบะสบาดเตอหายตาคาได้ตระสหกาจมวยปุ่ส้มกระลุมสหกาจมวยบอนช่อกบดเจียชี้ตรงเวอตรมตรจมพูนกลาหานเถกาสมราชแบบนี้มันขอเอาไว้ปีกากบดฉันจะระบกลุ่นเถประหยัดบัดประจีประหยัดเพียบนังกาก้มโตปีบองโอนขมาขณะได้ขณะปะสังกรเจ้าตัวตูลกาทลอกทลอยโดยประกาศจันชนาวหรือโดยกาแต่ปุ่เจ้าดำดำอ่ำน้าตามกำลังใบด้วยหลักมุนสตรีบังเกาะกระโดยเชี่ยประชีพประรดขนงสอบผ่องได้ได้เหมือนตกจุนกบจีบนาเชี่ยสตรีนุ๊กเมียนจับอารมณ์ถามปุ่นี่กิจจัดตกปุ่ครวนเชี่ยไว้เต้เชี่ยประชีพประรดเชี่ยตีสระลังกรบประบอกเก้หรือก็เชี่ยมนุษย์เมียนนำไหลโดยปุ่เก้เดลปุ่เก้อารมลบสัตธิรมลบโยกเกยกได้สลายใจจัดหายจับดักกบบ่มบัดหมดหรือสำหรับบ่มบัดหมดเงินประนัยเจกุมพลิกธาเตียบังตึบแต่ประกาศทำไมทำไมธาจุนนาได้เหมือนสอบนองตรงเวอระบอรถทัพิบาลายองระบอกเกสดใจจิตจุนอ่ะมดปลุกเตียธาอ่ะมดเงินในธามันเหมือนมดคือมันเหมือนจิตจุนได้กี่รอบอ่านเต้ก็บ้านในอย่างเทียบได้ท้าจิตจุนแต่บวกเกมมืองี้จับสมานุสมรามหนูเองทำไมขนมสรกมันตรมแต่จับตุกปุ่นนี่ถ้าจิตมืดปนเต้คือแทนดังจับตุกปุ่นเกถ้าจิตถนัดดังนอมคลุ้นเกิดผ่องตุกดังท่าเกนอมคลุ้นอ้อยบ่มร้าวประหยอยเกดอยประหยอยประหยอยปะปุ่นเกนังประหยอยจะวายยุ่นระบอกเกขดอยกูขมายส้มแต่หมวยรัวตาพวกการอำนาจอย่างนี้ตุกอ้อยขมายรัวดอยสรุติกระไรแต่ปีพวกโตรปงพวกเกยมวยกันดับนุกตาขมายนั่นแต่โตรมรัวอย่างเวทนีเจ้าสรกเจ้าโปรตีใบบะครัวซาโดยเช่นต่อแต่ติดหรือกระนองพิสตุกเสียหรือบ่มเรียดอยครวนไอ้ดำใบอมเงินกับพระพุโลโดยครวนจังบ้านตอนนี้มีในธรรมไม่ได้จมพวกพระเจ้าบรอดขมายขนมสรกนุกตอนสตรีอย่างนี้นั่งปล่อยเชื่อบรอดขมายขนมสรกจ้องบานไว้ปิดประกาศเสรีเทียบยึดติดท้อและที่พระเจ้าทับตายปิดประกาศหรือมวยกระพร้อมตัวตัวโยกการรู้นักขนมระบบพระเจ้าทับตายใกล้ใกล้แต่เงินระบบขมายมวย
รนอบบอร์เตบบเหมือนยุทก็จีจันได้แต่ครูนดังทางโปรเตครูนที่โปรเตขึ้นเงินไอเกลิริเตแต่การชนะชนะระบบคณะปะสังกูเจ้าอาจหน่อมอกนู้ไอเกลิเทียบปีเจ้ายุนเปลี่ยนเปลี่ยนบานเตเจ้าดังทางประเทศครูนมันตัวเมียนไอเกลียปีโยนทองเมื่อใดก็ชื่อทางคณะปะสังกุรเจ้านั่งรมดอกชีดเจงปีกระยำได้เจ้ายุทธอปปมาธาคณะปะนี่รมดอกชีดเจงปีกระยำได้ยุนบานได้เจ้าเจ้าเอาไว้ได้อ้างทางเกมโนรนอบจันทร์พระเกศบานบัญเชียจุบานนะทางเกออนุวัตนิโยมายระบบได้ใช้อนุคือพวกเกย์จะได้กู้ระบบชนในขนมตึกใดขมายตรดังท่าโปรตีนก็ได้โปรตีนชนก็ได้สัตว์ที่โปรตีนกุมันนี่โดยฉะนั้นการสัตว์กุบจะมวยโปรตีนกุมันนี่ตุกปุ่นนี่จะกู้บัตรเชยขณะได้นอนหน้าก็ดังได้ท่าในขนมโปรตีนกุมันนี่ขมิ้นใส่ไรที่ปิ้งหลิงขมิ้นโปรเจียทบไตเจคือมีแต่อำนาจโปรโมทพนมขนมได้ปะนี่มันข้อปีบำน้องปรัชนาระบบสตรีบังเกาะเจรื้อตุ๊บใบจียานากระดอยสไรเทียบกระไดยึดติถอกระไดมันได้บานมกดอยบอกบองกาต่อสู่บานมกดอยขมิ้นกาทุกแปลิกรรมหนูเลยเฮ้ยและกึกน้าแต่ยังประกุลวิสนาระบบยังจะเอาคณะปัญโยบายที่จัดใจตามตรงเวบอกพระระบบเกวิสนาระบบยังพร้อมทั้งวิสนาระบบปรดจีจีดยืนอาจเติร์กนักปะโอ้เตียงจะข้างนาสรักแต่กี่จังด้วยฉะนั้นขนมเนียมจิกมาได้สระลันเสรีเพียบสระลันยุติถั่วสระลันซ้ำติผีสระลันไอกรีดนึ่งปรดจีทับไตพร้อมทั้งสระลันดำไหลในสนาใดในปกปะบรอยืนยังมันเติร์ประกอบวิสนายังอัยคณะปัญญโยบายจัดใจจุ่มหน่วยยังตีพรุ่งเหยบัดเพียบที่มาจากกาบอยยังเอาไว้ได้มันพร้อมพระโดวิวัตตมุกโดยกาวิวัตตุเตอร์ยังกาวิวัตภายในวิชาศาสตร์สายเชียวภายในศิลปะวัปปทอเฉลิมคือจะรัดขมายังแต่มาดองและหักโดยจิตกลั่นสวดรุ่นตื่นมวยทั้งไงบันเต็กมวยไทยบันเต็กลอยซาแต่เอเรียบอดบะสะบัดคลาจโรอาขมิ้นตุ่มนกตกจัดเลือดมาได้ต่อสู้สวัสดิ์ฟ้าในระบบครวนเฮ้ยขมิ้นตุ่มนกตกจัดปรกุลเวสนาครวนระหดปรกุลเวสนาปรจีจีดเตยอ้อยหน้าดักนอมดักเตยช่วยเตยสะดำไซต์เจ็ดกีនៅតែជឿផ្កាប់មុខលើគេទោះបីជាបានឃើញច្បាស់នឹងភ្នែកថាពួកគេបានភូតភរបោកប្រាស់ជាច្រើនលើកច្រើនសាកន្លងមកក្តីចំណែកពួកអ្នកគ្រប់គ្រងគណៈបកប្រជាជនយួនវិញមើលឃើញទង្វើថ្មីថ្មីនៃអាយ៉ងក្បត់ជាតិហ៊ុនសែនដែលបានទៅអង្គុយហូបនំបញ្ចុកតាមផ្លូវសាធារណៈនិងទៅបាញ់ទឹកស្រោចសួនច្បារនៅមុខវាំងหรือตัวตระกองใบโคนประชิดชนละนั่งละถ้าเชื่อตรงเวอร์ปูปิงจะดอยกระเจ็บบันดัดเชื่อตรงเวอร์ตะคลุ้นมันประกันวันละมันแมนเชื่อตรงเวอร์ประชิดพิทอดดำใบสร้องประชิดประหยัดเพียบต่อคลุ้นนึ่งดำใบโปรโมทสำเร็จสำหรับชาวอ้อยบานจราอ้อยขณะปะประชิดชนยุ่นหุ่นเต้ตุ๊บใบจะยาวหนากระไรก็ตรงเวอร์ระบบสำรังสีนึ่งระบบคนแสนบานเทอเอาประชีพรถขมายแต่งขนมแต่งกระเยื่อเคยท่าจีชะละคนสมนายเอาแต่ละอมือแต่บนนกจีระบำทุ่นภายในสำหรับบังไว้อารมณ์ประชีพรถปีปัญหาประชมมุกเงี้ยโดยจีปัญหาประแผนที่ระบบยุนบอกมังโกพรมแดนจมูกยุนปัญหาบังกราบขวักฉันจะบังกราบเลือดชมวยกับบำเพ็ญไรเชื่อปัญหาพลันใดประเทศสหกุมขมิ้นดำนอสไรปัญหาอำเภอปุกรลอยเจียประปอนละหนึ่งละเจดามตึงเวดแดงเม็ดดักนอมคณะปะประเทศจุนยุนกบฏเจดหนึ่งเม็ดดักนอมคณะปะสังกรุเจ้าซุ่มกรุลมกบฏเจดเหมือนท่อมาดาขณะนี้
มันอาจลุกเลี้ยงอำเภอเบาปราศบัดชันแต่ประชีพรัฐรุดถึงโจสพีระบาดเจ้าระบาดคณะปะสังกรเจ้าหรือการเพื่อบาประชีพจุนสหกรมบริกลาระบาดคณะปะประชีพจุนเจ้าอ่อยรู้นงกุมโนสำรำสหกุมบังเกาะอ่อยรู้ในขนมตึกสอยขนมกาเก่งบำบัดตุ่มหอมใดลมเหลือท่านระบาดปุ๊กเก้ด้อยปุ่มมีนลมหนาสลายสหกุมรอเปียงขนมแค่กำพงชนังเตาประปุ่นรัฐมนตรีแร่นังท่ามาปุ่นรุมโรคโยกสักการมจุนกาเปียดำบานอะไรเตรอญาโทจับดับปุ่นธนีกี้มันตอนพร้อมดอกแหลงสักการมาจวนคณะปะประชังเตยจับคุ้มแข็งโดยอายุติทั่วรับชั่นนำจวนรองครัวเตยเก็บบัญประหาโดยเจลูกขี้วิเคียยิ่งปิศาจแปลิกายิ่งตุ้ยสนิทกรรมก้อนและเพลเวนเสร็งโดยรกมกเทียตะก้อมันเคยลอยละหนังละกู้มันอาจหลบเลี่ยงพฤติกาปุ๊บได้คณะปะกันอำนาจบานสร้างกันหลองหมกนึ่งบนต่อสร้างต่อตัวหมกเตียดโดยนิต้นตะเพียบหนุ่มเต๋อเฮ้ยตุ่มโน่เตรียมตีรบกาพลัดโดดจุนการอำนาจหนึ่งจุนสหกาจีมวยจุนการอำนาจมันบานท่อมทอยเลยตุ้ยตัวเองการตะคลางล้างแทนเตี้ยบ่แม่ดักนอมกันอ่ะปะประจีจุนยวนบังกัดเงินจะรัดมันจะตีใส่กบระเบียบนี้ยังสู้ถามตาเมนุขมายได้รู้ขนงระบบพนักกาอัปไรบัดนี้พร้อมเอาอำบังกบ้าโบชีชีวิตสมอตรองนึ่งบกโกดักนอมประเภทนี้ที่มนุประเภทนาได้ตัวใบจีครวนจีจุนเงียนที่วะพิบรู้เนื้อมัดชุมหรือจีสัตย์ไทยเงียนสมบัติมหาศาลจีเอาหยาจีไอโอดำตาครวนเงียนคุณดำไรชีพปีสะพีบเท่าที่บานเต้กูเอาขมายรอบอ่านเต้ตาครวนสดแต่จีประเภทมนุษย์ได้รู้สำรับแต่มวยเก่ยกสบยกสบายแต่ขนมขณะได้ครวนเมียนชีวิตปนุษย์ขมียนควาปีอนาคตระบบกุญแจครวนได้อายใกล้แต่จีอย่างนานุเต้พวกครวนมันจองบานเอาไว้เลือกปีวิลาลานตมเนบสไรสรากาซิโนกะราโอเคลมหายกายนั่งบันดาลอารมณ์รุมเพลย์ขนมระบบมวยได้คล้วนดังจะบาธาเจรนอกกันเจ้าเก๋คือกันเจ้าหยุนบ่าวพวกคล้วนชีมนุกหมายมีสัตย์สัมปันจะเนี่ยจีจีบสามวยคลายโน่หรือลงนี่สระลังการุนในขนมไอจีริพิบขนมเสริพิบขนมยุติถั่วให้คล้วนไอตัวรุนในซอยซอกขนมระบบมวยได้อำนาจรอดที่อำนาจประมวลผลมือได้บุคคลมาเนี่ยได้สถาบันนิติปฏิบัตินิติบัญญัติตุลาการนังปอดเมียนอนุวัตแต่บัญชีระบบบุคคลมาเนี่ยได้ศาสนาระบบประจีจิตคล้ายที่อุปกรณ์ระบบปะได้กระสุนในนิระบบรอดที่พิเศษกระสุนที่สอดใส่เศรษฐกิจรอดสถัดขนมกันดับใดในกรมกรุซาระบบบุคคลกันนำนายได้กระทรวงยุติธรรมที่อปกรบำรามาให้ชะตาบุคคลกันนำนายจองเจ้าจองจับหนุนาดักกุ๊กสไลด์แต่กบาลวาเกได้กาต่อสู้มาแต่กาต่อว่าเตรียมที่รบยุติธรรมหรือการรุมลบสันติรุมลบได้ประชีพรัฐตระบันกิโยกกาปุญญาเปลหมกทั่วเจดมนักไรได้สถาบันรีบจำกาบอชนดมันอาเพียกระดได้กองตบหรือแจวุฒหัดมันอาเพียกระดและหนึ่งละตาคุณดำไรจิกมาระบบปุกลวนเนตรองนาเต้สมรมลึกหาบักลุ่นมันนอนคณิชบตัวสกอลรอดอำนาจปัจจบันได้ชบสาอกาชบสลับบัญชีชบกรุบฉบับรัฐอำนาจเจ้าคือทวเดโซเบอีซองสัตซีวิลเต้คำพูดเชี่ยกันดาได้ผู้ครูนกำปองแต่รอนายางสบายเพลิดเพลินนี้หนึ่งคลายเตอร์เชี่ยคำพูดเชี่ยคร่อมที่ปีขนมเปี๊ยะชับๆในเฮยตาผู้ครูนมันจับอารมณ์หนึ่งตอบยวนโจรมกรุบกรองหรือได้สัมผัสเทียนก้าวสับประมวลฉน้ำในขนมแค่รัตนกรีหรือเต้
ตามยันประเทศนาขนมลบนี่กีซ้ำประเทศใดอ้อยบอร์เตให้อนุญาตอ้อยบอร์เตยกตัวมากรุบกรองโดยประเทศขมายได้ปุ๊กครูนกำปองแต่รู้ในสัปดาห์นี้เถบะเมียนนุคือจีก้าจำไรตาระหดหมดตัวไงนี่ลูกมาจากการอำนาจกรุบกรองหรือปุ๊กครูนมีปฏิกรรมอย่างน่าเฮ้ยหรือเนื้อขนมกะระไหนนี่แต่บะอัดเถคือคิดตุกบันดาลอ้อยกัมพูชีกันดาลระบบปู่ครวนคลายเตจิกัมพูชีกรมจีปีกรมสายพเนอัตประสรีระบบปู่ครวนให้ส้มเกียนเชียบกู้กอดสังกราธาย้อนบานจำนายปุลติเฮียนรอบแซนเนี่ยในเลยสมรภูมิสังเตรียมได้เรียบบ้านบังก่อโดยครวนเวียการปิดตัวสวัสดิ์ปีจัดสับแปดสับยูนบานจำนายทุนเทียนรบเรียนดอลล่าบานโมกีปราทุนเทียนขมายทวนนุ่มอัดมาสาวดังใบบ่มปุลมันตรัยขมายในลมโมกอำนาจลมโมกเลียบสการะมันจับหายบานวินิยกต้นสังกุมกู้ประจิตจนระบบเวียมกลุกลุยรบเรียนเนี่ยอ้อยมกรุ่นน้อยเข้าสับเลือดตึกใดขมายยูนบังการจำนวนจุนเจ็ดนองสลบรอดไงกรรมกาบดพนัยระบบอาญาโทขวะคู่กึกหยุดขมิ้นเจตนาถอยเชิงปีปฏิกหมายเตะและกึกหน้าปมยันกำลังสามัคคีขมายกรุบหนึ่งเหยียการเงือบหลังดังเวียนลงอำนาจกรุบกรองสถาบันเชียดจังมู่บันสัดขนุนไหลย้อนทางสรงที่ปีแซกกระทรวงสำคัญสำคัญระหว่างเชียดเมียนเชียอาร์ตกระทรวงกาบเวียดกระทรวงมหาภัยกระทรวงเศรษฐกิจนั่งสำคัญบำเพ็ญคือกระทรวงยุติธรรมแต่ยุ่นเป็นอำนาจบัญชีชัดใจหนึ่งสำหรับเวสนาเชิดขมาแจ้งสรงยุ่นเวสกอลกระยายธนาดักนำขมาจังหวะนะคือขนมจู่ขณะปะปฏิจุนได้ดังครวนคละมันดังครวนคละคือบานล้วงลวกขนมสมเอาในเลียบสักการะอำนาจบนสะสับปนิมิตได้ยุ่นบำเพ็ญสำหรับเอาโชคร่วงดำใบกาปีปะอายองได้ยุ่นปราจมโนได้เวียขนงอันตรากาขนงดำนากาเล็บบำบัดปุยสักขมาแต่ปนกด้วยฉะนั้นยุ่นเดียกรอนแต่มันปรารุเพียบเชียนเตียนได้กำลังระบบเวียปอนแต่ช่วยตัวเองเวียนปราอายองได้ใครคือขณะปะปรจีจุนยุ่นเจียนแนอนุวัตแผ่นก้าจุมโนไดระบบเวียดามใบบัดบังหาเทระนามาเตจีดนังมาเตอัมตระจีดสภิการนี้บัญเจธากัมพูชีกรองการกรบกรองระบบฮอนแซนมันแม้นจิรัตไอกริจไอนะคือจิรัตระนอกอายองระบบเจ้ายูนเฉลียนเตียนถวยตบัดแต่รัตอำนาจระบบฮอนแซนมีสภิบจีอำนาจรับฉบับโดยนโยบายคณะปะประชังเอาโจสภิบังปิงกิดไอคลุนกระไดแต่ในนิทยานุกูลเพียบสัทธ์ในขนมเพียบสรบปิดสรบปื้นในหลายนุกสหรัฐอเมริกหนึ่งองค์การสหประชาชาติถวายบัตรเจ้าประวัติโรคดำนักสลายเรื่องอาสันติสกบังก่อโดยพวกเพลระก่อไอซิสขนมปิดพบโลกหนึ่งเรื่องแผ่นใดลางกำลังอังสากรายสหรัฐอเมริกหนึ่งองค์การสหประชาชาติเหมือนกู้ถวายเสียบขวะถวายจิตคล่องจมพวกาชลีนปีนระบายุนได้รวมลบเลือกการพร้อมเปลี่ยนปริทไงที่มาภายใบตลาดมวยป้อนประมวลร้อยเก้าสิบมวยไล่ผู้สถานอภิปรติกัมพูชีจีรนอบยุนหมกดอกไงนี้คือดอยซาจะยุนจะรวมลบการพร้อมเปลี่ยนปริในเองหายดำใบเอาขมายเมียนไอกิริรถขมายเตยจีรถปลดเชี่ยทับตายบานตัวแต่ฮารอดอเมริกพ้ององกาสหปลดเชี่ยเชี่ยพ้องสหกุมอนตระเจียพ้องเลือกโยกกึกปรุงเปลี่ยนปริมาภัยใบตลาไม่ปาเปียบอลอายองหุ่นแสนแต่ใจเลือกหลังทางกึกปรุงเปลี่ยนปริสลับบัตรหายตามพึ่งเมียนเมตรานะได้แจ้งท่ากึกปรุงเปลี่ยนปริรุ่นลุดสุบุรุพิบกรอยปีกาบอชนอชนำมวยปวนพรำบุร้อยกายสบายเรียบจำได้องตาสหประชาชาติคือกรอยเดอร์สบายทรมานขมายคลายเตยจีสพีจีบเหม็นแตนโนเต้ปลุกบายยืนกระไรกระลับตะกรอยวิ่งหายศักษาอัมพีอัธนัยในแวะนิมวยนิมวยระบักกิจพรมเพียงนี้ยืนหนึ่งเคร่งหา
ตาคำเปล่งปลายเชียงดับชนะมรบาปัญจวันขมายเนี่ยสารลายฤทธิประเทศทวีตไต้ในกล้าโปรเทสในกล้าต่อสู้รบยุทธชนขมายในตัวแดนไทยกาคัดคำรบดมนาสลายรบเนี่ยกาตูดในองค์ตาหาประเทศจีนโอลกือพิการจากราชนำมวยปอนประมวลร้อยแปดสมวยระหุดรถไงมาเผยใบต่อราชนำมวยปอนประมวลร้อยเก้าสมวยที่บ่มพอดก็ตัวตัวบางจุกใจลอยเมียนจากจุรวมปีปรำใบสันดาประเทศกรมก้าปรุษดาวปีประเทศบารังหนึ่งจุรวมดักนอมลอยอินโดนีเซียดำใบบ้านนึกใกล้ปรุงเพียงสั้นจะเทียบที่กรุงปารีสในที่มาภายใบตัวละมวยป้อนปรำบุญให้กายสมมวยลอยเมียนใกล้ปรุงเพียงตัวตัวจุ่มนวลปีน้องนุ๊กคือที่มวยใกล้ปรุงเพียงเชี่ยดำนักสลายในยุบใบสำหรับชุมลูกกัมพูชีได้ใจจีประมวลพนัยเมียนสามสปีเมตรานึ่งที่ปีเกตปรมเปลี่ยนสดายที่อัธปไตยทำไมไอจิริเพียบโอรณะเพียบสดายการมินรมโลกบ่มเตียนอาเพียกระตะเพียบนึ่งไอจิริเพียบจิตในกัมพูชีได้เมียนประใบเมตรารวมนึ่งสดายประกาศเกี่ยวกับปลอดจงนวยสำหรับสดานึ่งก่อสร้างประเทศละเว้นดอกกัมพูชีภายในที่มุ้ยสลายอมปีกัดปรุงเพียงขนมอมลงเปลืออันตรากาลภายในที่ปีสลายอมปีกาพัชนาทภายในที่ใบสลายอมปีสติมนุภายในที่บุญสลายปีกาเทนีรบอันตรายจิตภายในที่พรำสลายปีจุนพิครุนหนึ่งกาดักเจงจุนมนุภายในที่ประมวยสลายปีกาดอเลียตุสังเครียมหนึ่งจุนสิวิลภายในที่ประมปีสดายปีโกลกาสำหรับรัฐธรรมนูญทำไมสำหรับกัมพูชีภายในที่ประมบีสดายปีการดาหนึ่งก้าก่อสร้างหลังวิงภายในที่ประมบุญสดายปีคอจงบรรจบทำไมกรุบเงียการวบรวมขณีบอกในขนมจังกอมเจอองกาเชียดมวยรูปปะเดวัดเปิดประกอบชอบเรียไรรวมจำตรงเวอร์บอกขณะปะรวมจำอันตรากุมปิดหักกุมอันตราเชียดដែលយើងមិនបោះបង់ទេប៉ុន្តែនឹងត្រូវយកមកប្រើនៅពេលជាចាំបាច់បដិវត្តការជោគជ័យដំណើរធ្វើសកម្មភាពបានអស់រយៈជិត5ឆ្នាំហើយហើយជឿជាក់ចាប់ពីដំបូងមកម្ល៉េះថាមានតែកម្លាំងប្រជាពលរដ្ឋខ្មែររួមជាមហាសាមគ្គីទាំងក្នុងទាំងក្រៅនេះទេដែលអាចជាកត្តាកំចាត់មេក្រមីជំងឺមហារីករបស់ខ្មែរបានគួររំលឹកថាការសង្គ្រោះចោលការអនុគ្រោះដល់ចៅការសហការជាមួយចៅការព្យាយាមប្រើស្មារតីបង្រួបបង្រួមជាតិដោយចរចាជាមួយចៅការអនុលោមតាមច្បាប់ដែលចៅបង្កើតមកសម្រាប់តែប្រយោជន៍ពួកវាការបន្ទន់អិរិយាបថក្នុងខណៈធ្វើមហាបាតកម្មប្រឆាំងនឹងចៅការតវ៉ាប្រឆាំងបង្ក្រប់កិច្ចការមិនរៀបចំសំណុំរឿងប្តឹងពួកប្រជាទៅតុលាការអង្គក្រតិកម្មអន្តរជាតិរដ្ឋសន្តិជាអំពើសុំក្រុមជាមួយចៅពលគឺជាការធ្វើសាមគ្គីភាពជាមួយចៅតាមរបៀបពន្យាពេលបំផ្លាញទាំងពេលវេលាបំផ្លាញទាំងសន្ទុះចិត្តពុះពូរបស់ខ្មែរក្នុងការផ្លាស់ប្ដូររបបផងដោយសារតែការស្វែងរកសាមគ្គីភាពរួមគ្នាខ្មែរអ្នកស្រឡាញ់ប្រជាធិបតេយ្យនៅក្នុងស្រុកក៏ដូចជានៅក្រៅស្រុកធ្វើឡើងដោយខ្វះការស្មោះត្រង់ខ្វះសច្ចភាពខ្វះការស្រាវជ្រាវអំពីប្រវត្តិរូបរបស់អ្នកចូលរួមខ្វះគោលដៅច្បាស់លាស់នៃការស្វែងរកសាមគ្គីនេះទើបអ្នកនយោបាយខ្មែរតែងតែប្រត់ទៅសាមគ្គីជាមួយនឹងអ្វីដែលគេប្រឆាំងទៅវិញពោលគឺសាមគ្គីជាមួយចៅដែលជាកត្តាមិនអនុញ្ញាតឲ្យគេរកយុត្តិធម៌ជូនប្រជាពលរដ្ឋបានឡើយយើងសង្កេតឃើញថាអ្នកនយោបាយខ្មែរប្រជាពលរដ្ឋខ្មែរអ្នកកាន់អំណាចខ្មែរអ្នកឆ្លៀនពៀនខ្មែរអ្នកគាំទ្រខ្មែរប្រកបដោយតថភាពខុសខុសគ្នារៀងរៀងខ្លួនអ្នកនយោបាយខ្មែរច្រើនដឹកបន្ទាត់នយោបាយរបស់ខ្លួនតាមតថភាពកៅអីគឺដើរទៅរកអំណាចធ្វើតបិតតែគោលការណ៍នៃនយោបាយរបស់គេមានប្រកាន់យកទ្រឹស្ដីជាតិក៏ដោយចំណែកឯតថភាពរបស់មនុស្សភាគច្រើនក្នុងនគរគឺសេរីភាពយុត្តិធម៌ប្រជាធិបតេយ្យនិងពលរដ្ឋភាពទឹកដី
ปุ่นเนี่ยการอำนาจทุกกรรมเพียบตามตถาพิบริสามนัยคือปรากรุปมัจฉบายรวมจังมัจฉบายหังสาผองดำใบสมรัยกู้ได้ระบบปุ่นเกยโดยยืนบันลือบันเคยสับหายท่านเนี่ยเปลี่ยนสมัยทำไมนี่กีสองสายถากการเลือกเรื่องสนายห้าระบบกรมสุขาเจมวยหนึ่งคมจันดาราตีหมกบังหางเจสาเทระนะตามสายอาสมเลยจีพฤติกาโอบังลายรอบอัดติดนิพุนหนึ่งเนี่ยสายลอยมนุษย์เมียนอมนายดำใบกัดกบาลมาสินขณะปะสังครูเจ้าพร้อมดำใบโอดำนาสังคมสีวิลโดยจีอัดหกหนึ่งองค์การระประชาชาติได้แต่งเจริญกุลการกรุบกรองระบบมนุษย์อย่างนี้เอาไปแปะป้อนขนมเรื่องอาสรนี้โดยจับท่าจมน้อยดอกจนรงกรุท่าจีอมเพื่อปลุกรุ่ยให้จับสมาชิกองค์การอัดหอกบุญรูปหนึ่งลูกอัดแกะเลขาธิการร้องในโคโจบอทมัยคือลูกนิจาริยาดักกุ๊กเลนมาเตะเกียร์หนึ่งอันตรายเกียร์กำปองแต่ปฏิกรรมอย่างคลั่งกล้าจมปูจมหนักกาข้อจับรบบอรัสสะเพียเจ้าองค์กับเพียรประช่างอำเภอปลุกรุ่ยระบาดเจ้าหนึ่งตุลาการเจ้าแบบนี้ทำไมดังจะบานนะถ้ายุนกำปองแต่ถือยุนนุปนัยกรรมขนมปรตีระบบกลุ่นโดยฉะนั้นทำไมเตยแต่นอมเกลียบมพลายยุนนุปนัยกรรมนี้อ่อยบานโดยชบประประเอาไว้ไว้ได้ผลัดเจนปีเสวยุนชบสดับบัญชีสระตัวตีปีระบบยุนคือบัญชีระบบบอลอายองยุนสับไงนี่ทำไมเตยเมียนกันตับประกันวันต่อถือมหาปัตตกรรมโรหดลวดดอดไงเมียนดำนอสไรซ้ำสอบตามฉันจะระบกขมายปฏิวัติการชุบชีจุมเฮียนได้ขมายอาเช่นตรอกจุกใจปิดประกอบขมายกู้แต่เรียนเจ้าจมพวกการรุมจำมือตามด้านรัฐพลในกรรมพิบระบกคณะปะประชังครับได้ประชังแต่หมดเฮาที่บำพอดสหก้าเจียมวยมนุษย์ได้คลุ้นประชังคือโอตีนเนี่ยได้ความตรอกคลุ้นรบแซนรบมือเนี่ยอ้อยอ้อนกบาลโจยอมหนึ่งพวกพระกาพวกได้กิจข้อถักบอดจีดลุ่ยตึกได้ใหญ่ยุ่นผมพรายทุนเทียนทองมาจีดดำไปประโยชน์ส่วนตัวหนึ่งกรมครัวซาตัวเองทำไมเอ้ยกระหลังดำไปเอาเงินกับพระพุทธได้ยังจองบ้านสรีเพียบการกุมนิดพหุเจสนะสถิตตัวปอดเมียนมาเตะจมรกการโยกเครื่องตุยขี้นั่งการจู่รวมระบบปลุกรถอย่างสักกรรมคือจีเทียบซ่อมจำบัดบมพดสำรับกายลมอ้ออภิมาลกายจะอ้อจุมรุ่งอนาถนะดักนอมเงียนจุมโนโทษตรสังกุมกำลาเพียบจุมโนจำนายทวิกานังทุนเทียนรับสังกุมเงียนจุติถัวนังเชื่อนตรกาก่อสร้างสังกุมปริจิตสัพพไตปิดประกาศเนี่ยปริจิตสัพพไตปิดจัดตุกกาลิกุลนังการจูรูมรบบุรุษทำเงียนสระสำคัญนั่งเกียกตาจำไว้บนพอดสำหรับอภิวัตประกอบด้อยสมถะนั่งพอเราจะตรวจบ้านพิการิจมรานใบใจด้อยสมเพียบทำไมเอ้ยกระหลังยังน้องเคลียทุบปะเดวัดต้อนเหมือนต้อนหัวเปลอาเพียกระตะเพียบนั่งไอจบเพียบจิตบ้าตุลากากรองพนมปิงเฮียนเช่นใบกาจับลูกกำศขานั่งกระสู้มหาปติน้องเคลียพอจับกำศขาแม่นุนั่งเมียนปฏิกรรมประช่างนั่งตุลาการนี้ปีสำนักเนี่ยควบคุมคณะพระสังฆรัชเจ้าเฮ้ยก็นั่งเมียนปฏิกรรมประช่างตอบวิ่งปีพวกตัวปองหงส์แสนได้คือปีกรมสลายจำรานนั่งที่สว่างท่าและนั่งละนี่เฮ้ยและเกิดทัดกัมพูชีริเจนจักอัจยะรุกกรมหามนาจันนั่งยวนปัจจบันขนมฟาริบอดนี้ตาปฏิวัติกาชูเราจะรวมประยุทธ์ดำใบกู้บำนองเอาไว้ปฏิวัติการชุบได้กำปองการเมียนนงนังปุ๊กกันเจอในกัมพูชีปัจจุบันคือดำใบเตรียมเตี๋ยไอกระดิบยวนฮานอยดำดามยกสถิสไรเพียบนังลัทธิประเจตปฏายปิฮอนแซนจุนปนัยกานังปะประเจจุนยวนจุนกัมพูชีนังประเจจิตขมายทรงจุนรวมจิตสดับอัตถิบายนังวิเพื่อระบบโลกอุจจารในปฏิวัติการชุบโดยต่อเติมชมเรียบสัวบองพ้นจนรวมจิต
ได้สลับวัตถุปฏิวัติการชุกแต่งขนมสลบแต่งกลายสลบกัมพูชีปัจจุบันในใต้จีระบบเจ้าราธปไตยหลอดได้ไว้ไว้ทัดในขนมกันดับได้ในยุรัฐมนตรีเจ้าได้ยกสลายใส่หามในติงมงเทเจอุปกรณ์สำหรับบำเพ็ญนิตยานุกูลเพียบในรัฐาภิบาลเจ้าคนสารปะประเจจุนตรวจตราเลือสถาบันทมทมแต่งอ้อคือรัฐสภีประสภีในรัฐาภิบาลหายเกศไรท่าเกหนังกาเปียเจียนในยมหนึ่งรัฐธรรมนุนหนึ่งประเจียเจียขมาอักบานสัตย์ไงตุลาการคือเจ้าอุปกรณ์ได้คนสารปะประเจจุนบรรทออปราสำหรับจับจองดำนางเรียรัฐสมาชิกสกรรมจุนในองค์การกลายรัฐาภิบาลสกรรมจุนปะริธานนังจุนรงครัวครบตุตีกองกำลังเลียนเนียกราวมันเจียยวนฮานอยเมียนกองตัวปลินกอบาลกองเรียกอาวุธฮาร์ปูเป็นตะดอยบกกะลักยวนทัดกราวมันเจียระบาฮอนไซน์สามสับประเพชนามก่อนลองเมานี่คือจับปิดง่ายปัมเปิลแมการามวยปอนประมวลเราจัดสับประมวลเมาคือยวนฮานอยได้ในแต่เพื่ออาณาในกรมมองเลยกัมพูชีตามระยะฮอนไซน์ปะประเจจุนได้โจรหมกันอำนาจจมนัวระบบขมายกระหอมปอลปอดทนเทียนทอมเชียดไพรประสาในทะเลสมบัติวัปทอขมายไตรปุจันยวนนังฮอนไซน์ปะประเจจุนรับโอยกแต่เธอจะสมบัติในกรมมาฟยาบริวาเวียโดยชนะกัมพูชีปัจจุบันปมแมนเชนิเตรอตเต้นี่หายได้เจริกลในอสเทระเพียบสันติสุขนั่งสันติเพียบในกัมพูชีนั่งขนมอาเซียนเพราะปัจจุบันฮอนซานปะประเจจุนกำปองเพื่อไว้เอาไว้กรบแบบอย่างดำใบระซาปุ่งรังอ่ำนาจเวียในกัมพูชีบรรทออที่ตัวเชียวิตรประพฤติตรงเวือกบัดเชียดโดยเชียประกอบในกัมพูชีอายุนหรือก็บังกราประเจจุนขมาโซตรองจับสกรรมจุนองกากรรัฐปิบาลจับดำนางเรียได้เมียนอภัยไอกระเซ็ดกบไพรซอที่จวนรวมรูปสมาดในรัฐธรรมนูญยกสถาบันสนัดกองตัวนังตุลาการเทวเจ้าอุปกรณ์บังกราประเจจิตขมายก่อได้สับสังไห้กัมพูชีเชียนิเตรอดได้เอาไว้ไว้ทัดในกราบอมนัดในกาฮอนไซน์ปะสงครัวเจ้าจับนำนังรูดเงาระลึกคลาคลาหายเฮียนเงือบเรือบอมราต่อตลประชังปะประเจจุนยวนรีไอประเจจิตขมายก่อพรงเปรียบถวยปฏิกรรมประชังระบบรายการฮอนแสนปะประเจจุนนั่งประชังยวนโลปนิยกรรมกรุบติตีแต่งขนมสลบแต่งกลายสลบนี่หายเจกุมสวลในปะในวัดกาชูนำใบไอเกเรกรรมประเจี๊ยนำใบสถิสไรเพียบหลักที่ประเจจิตปไตในประเจจิตขมายปะรวบกาชูบ้านบ่มพอบ่มพอลจรนางเงือบบ่าวหรือบ่มราเตรียมเตี๋ยไอเกเรเตรียมเตี๋ยสถิสไรเพียบนังลัทธิประเจตปไตยปัดประกอบนี้บวนปรามชนะหมอกหายดอยพระวิธีอหังสาจนอกรัตเนียในเลโลกนี้ผมอาเกิดปีสำนังฉบับอันตรชีตรินิเตรอดบาลัยคือกลอนแต่ยูริชัดแต่ปนอแต่อนาคตขนมสัตวัตตีมาภัยมวยนี้โดยเจียฮิเซนอาเบรในประเทศชาติเชดามก็โดยเจกาในฮอนไซน์ปะประเจชนในกัมพูชีโดยชนได้เพราะนี่เจียฉบับธรรมชาติคือตะลางไตรซีสระม้อยตะเฮาสระม้อยซีไตรได้อนุวัตแต่ตามกาบอสไรแบบนิเตรอบคือตามตุลาการอันตรชีตตุลาการในประเทศเซเนกัลกอมเทรดอยสาหะเพียบแอฟริกบานเชงซาลเดกาดัตโตเอาโลกฮิเซนาเบรชอบปนตเนกีอ้อมมุจิวัตฮิเซนาเบรจะได้ประเทศในตะปไรในประเทศชาติและบางกรบกรองประเทศนี้ปีชนะมวยปอนประมูลไปแปดสิบปีและชนะมวยปอนประมูลกายทรัพย์หายได้เตรียมชอบเจ้าถาบ้านสำหรับจนเจียชาติออกบุญมาเนี่ยหนึ่งทวีติรณกรรมเลือดจนรองครัวเลียนเนียต่อหายรับมาเนี่ยนี่เยี่ยงมันตอนในเย่ปีโลกโลรองบักโบได้สับทั้งไง
ៃកំពុងត្រូវតុលាការព្រហ្មទណ្ឌអន្តរជាតិកាត់ទោសហើយភរិយារបស់លោកដែលនឹងត្រូវចូលទៅតុលាការនៅប្រទេសកូតឌីវ័រឲ្យកាត់ទោសដែរដូច្នេះបដិវត្តការជុំមានករណីយកិច្ចបន្តបំផុសបំផុលចូលរួមជាមួយប្រជាជាតិខ្មែរទាំងក្នុងស្រុកទាំងក្រៅស្រុកដើម្បីធ្វើការរំដោះកម្ពុជានិងប្រជាជាតិខ្មែរពីអាណានិគមយួននិងពីក្រញាំនៃអំពើផ្លាច់ការហ៊ុនសែនបកប្រជាជនដើម្បីទាមទារសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យឲ្យបានជាមួយប្រជាជាតិដោយប្រជាជាតិដើម្បីប្រជាជាតិរហូតទទួលបានជ័យជំនះក្នុងបរិបទបែបនេះតើបានវត្តការជុំបានបំពេញករណីយកិច្ចអ្វីខ្លះសម្រាប់កម្ពុជានិងប្រជាជាតិខ្មែរជារួមបានវត្តការជុំបានដាស់សតិនិងបណ្ដុះស្មារតីនៃប្រជាជាតិខ្មែរទាំងមូលឲ្យក្រឡេកមើលឲ្យឃើញការពិតក្នុងអតីតកាលនិងពិនិត្យតថភាពក្នុងបច្ចុប្បន្នកាលហើយសម្លឹងទៅអនាគតកាលនៃមនុស្សជាតិក្នុងឋានៈខ្មែរជាប្រជាជាតិរួមសេចក្តីបើខ្មែរមានស្មារតីភ្លឺស្វាងនោះប្រជាជាតិខ្មែរនឹងហ៊ានងើបបរិហារបអាក្រាតក្រុមអតីតខ្មែរក្រហមកុម្មុយនីស្តក្បត់ជាតិសក្តិភូមិនិយមចិនយួនមានសិនុពលពតហ៊ុនសែនហេងចម្រិនលាក់ដែលនៅតែស្វែងរកក្តាប់អំណាចតាមទង្វើអមនុស្សធម៌អសិលធម៌ទោះជាប្រព្រឹត្តទង្វើក្បត់ជាតិក៏ដោយខ្មែរនឹងនាំគ្នាប្រឆាំងស្មារតីនៃក្រុមខ្មែរសក្តិភូមិក្នុងរបបប្រជានិយមដែលក្នុងអតីតកាលតែងយកប្រជាជាតិខ្មែរធ្វើឈ្នន់ដោយសັດដេរឆានដើម្បីបន្តក្តាប់អំណាចជន់ឈ្លីសិទ្ធិសេរីភាពខ្មែរជាមនុស្សជាតិនិងជាពលរដ្ឋខ្មែរនឹងនាំគ្នាងើបតស៊ូជំរុញឲ្យកម្ពុជានិងប្រជាជាតិខ្មែរអាចចូលទៅក្នុងសតវត្សទី21បានសំរម្យជាប្រជាជាតិមានសេរីភាពក្នុងលទ្ធិប្រជាធិបតេយ្យដូច្នេះបច្ចុប្បន្នកាលនេះប្រជាជាតិខ្មែរត្រូវតែនាំគ្នាលើប្រឆាំងអាណានិគមយួនទាមទារយកឯករាជ្យឲ្យបានជាដាច់ខាតស្របតាមកិច្ចព្រមព្រៀងប៉ារី23 ដុល្លារ 1991ត្រូវតែងើបប្រឆាំងហ៊ុនសែនបកប្រជាជនយួនដើម្បីការពារសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យខ្មែរត្រូវងើបសើរើឲ្យស្គាល់ប្រវត្តិសាស្ត្រពិតរបស់ខ្មែរដែលក្រុមកុម្មុយនីស្តខ្មែរក្រហមនិយមចិនយួននិងក្រុមខ្មែរសក្តិភូមិបានខំកែក្រឡៃបំភ្លៃតាមមហិច្ឆតាផ្ទាល់ខ្លួនចាញ់អបាយកលបរទេសដែលជិះជាន់ប្រជាជាតិខ្មែរដូចជាថ្ងៃ4 មិថុនា 1949ជាថ្ងៃដែលបារាំងចុះហត្ថលេខាប្រគល់ដែនដីកម្ពុជាក្រោមឲ្យយួនបើកដៃជាដើមដូចជាថ្ងៃ7មករា1979ដែលជាថ្ងៃយួនឈ្លានពានចូលមកកាត់យកទឹកដីមានកោះត្រល់នៅកម្ពុជាកណ្ដាលជាដើមតើបដិវត្តការជុំបានជួយដាស់សតិបំផុសបំផុលស្មារតីប្រជាជាតិខ្មែរបានយ៉ាងណាខ្លះបដិវត្តការជុំបានជួយបង្ហាញពីប្រវត្តិសាស្ត្រពិតនៃកម្ពុជាឬទង្វើពិតនៃអ្នកដឹកនាំខ្មែរក្នុងអតីតកាលនិងបច្ចុប្បន្នកាលដោយបង្ហាញពីទំនាក់ទំនងពិតរវាងកម្ពុជានិងបរទេសជិតខាងក្នុងអតីតកាលនិងបច្ចុប្បន្នកាលមានចិនយួនជាដើមដើម្បីខ្មែរអាចដើរឆ្ពោះទៅរកការកសាងអនាគតក្នុងសិទ្ធិសេរីភាពពិតៗបានរួមការជួបពន្យល់ឲ្យខ្មែរយល់ពីប្រវត្តិសាស្ត្រពិតនៃកម្ពុជាពុំមែនបណ្ដោយឲ្យហ៊ុនសែនកែមសខាសំរងស៊ីបន្តរិះគន់លោកលន់ណុលអ្នកស្នេហាជាតិពិតហើយបែរជាសរសើរស្ដេចសីហនុក្បត់ជាតិនោះឡើយជាពិសេសដើម្បីខ្មែរយល់ពីទំនាក់ទំនងពិតនៃកម្ពុជានិងបរទេសឧទាហរណ៍ទំនាក់ទំនងពិតរវាងប្រទេសចិនរបស់ម៉ៅសេតុងនិងកម្ពុជារបស់សីហនុទំនាក់ទំនងរវាងកម្ពុជារបស់សីហនុនិងប្រទេសវៀតណាមរបស់ហូជីមិញខ្មែរត្រូវយល់ពីចរិតអតតតបុគ្គលនៃអ្នកដឹកនាំខ្មែរទាំងអស់ទាំងក្នុងអតីតកាលនិងបច្ចុប្បន្នកាលតែប្រជាជាតិខ្មែរអាចមើលឃើញច្បាស់ពីមជ្ឈបាយនិងពីមេរាគានិងមើលឃើញអនាគតកម្ពុជានិងប្រជាជាតិខ្មែរដោយខ្លួនឯងដូច្នេះឋានៈដឹកនាំខ្មែរនានាពុំអាចបោកប្រាស់បញ្ឆោតប្រជាជាតិខ្មែរទូទាំងពិភពលោកទៀតបានឡើយទាំងនេះអាចជាសេចក្តីសង្ឃឹមថ្មីលើក្រុមសម្ព័ន្ធខ្មែរសម្រាប់ធ្វើការអនុវត្តកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ23 ដុល្លារ 1991ផងដែរតែបដិវត្តការជួយឲ្យប្រជាជាតិខ្មែរអាចបោះអាក្រាត
ประชังสมาร์ทได้บัดเจียดในปัวอาดัดกรมนิคมายกรหอมในยมยวนปอลปอดฮอนซานปะประเจียจนปัจจุบันบานอย่างโดยมาได้คนซานหนึ่งปะประเจียจนยวนบานรมเกลในโยบายเจียดขมายเอาแต่เราตรงเวอร์ปลักกาบำรายยวนฮันนอยหนึ่งเช่นเชลเตอร์ตามกาชิจวนบำบัดสถิตสไลเพียบในประเจียจิตขมายแต่ขนมอันดัตกาแต่ปัจจุบันกาตัวเชื่อมเป็นการปรับเปลี่ยนปารีมาไปใบตัวลาไม่ปอนปรำบุญรายการสมมวยนี่ก็ได้ สามสับเปลี่ยนไปชั่นน้ำให้ได้ประชิดจิตหมายผมตอนบานเคยหนึ่งสกอลกาพลับโดระบบกรุบกรองหนึ่งเนี่ยกรุบกรองขมายตามลัทธิประชิดตะปไตยปัดปัดเต้บอเตชเลียนเปลี่ยนหนึ่งกลมไอล์ระบบกรมนิคมายกระห้องหุ่นแสนหนึ่งขมายสักดิภูมันต่อเบาปลาประชิดจิตหมายหนึ่งบ่มพลานทนเทียนพอมาชิดกรรมปีเจียหนึ่งรวมโลโปรนะเพียบตะใดขมายโดยอัดอย่างเยอะตัวเจียมเมียนเอาไว้ไว้ต้องอ้อใจหนุกน้องกันกลมเปลี่ยนมาไปใบตัวลาไม่ ปอนประมวลรายการสมมติก็ได้ให้ตัวจะเวียดนามเจียฮัทอะไรใครในกิจกรรมเพียงนี้ก็ได้ปัจจุบันคือเจ้ากาซอมสลบได้ประเจี๊ยดขมายแต่งขนมสลบแต่งกลายสลบเต้าแต่นอมคนเงือบรวมสามกีคนเนี่ยและบังเอาไว้ไว้กรุบบาดยางดำใบได้ยานานในกรมชั้นยวนหนึ่งดังตรงเวอร์พลายกาฮอนซานปะประเจี๊ยดจนดำนางออยเพียบกันเจียบอลเตหนึ่งเพียบพลายการในอกรัตจนขมายกระห้องโปรคือแต่งกรรมกอแต่งประซองแต่งประเจี๊ยด ปวดรัดขมายถ้าปฏิวัติการชุบบานช่วยผลเยอะประเจี๊ยดขมายบ่อากราดประชังสมาร์ตได้สักเรพุมในกรมขมายกบเจี๊ยดหอนแสนปะประเจี๊ยดจนยวนได้จวนชลีลัทธิประเจี๊ยดตะปไตยเยาประเจี๊ยดขมายเจริญชนวนบำรามหาเจตตาตัวครวนขนมธนะครวนเจี๊ยดขมายสักเรพุมบานยังโดยไม่กล้าปัจจุบันตัวเวียประกาศเยาะกาบชนาวเพื่อปะกรมนี้นังปะสักเรพุมตามสมามาได้จุ่มรุ่นออยเมปะ เมียนตมโนตเราอำเภอปลายกาบำราณนโยบายปะดำนางเรียปุ่มบำราเรียเตดำนางเรียคือบำราปะหรือบำราเมปะปัจจุบันคือระบอบประชาธิปไตยยมติงมงครามกาจิจวนยวนเลียนเตียนตามระยะอำเภอปลายกาหอนแสนปะประชาชนได้ยาวปะสมกรลมกบเจียดเนียเมียนปะสังกรชาวมกทวยจะปะ จุ่มตัวดำใบหลุมอ้อกับดอลัทธิประเจตปไตยคลายคลายเชื่อสมบอกรายคราวนำยุนโนปนิยกรรมดำใบบังหายอันตรายเจ็ดปีนัตยานุกรลเพียบในระบบกรุ๊ปกรองปลายการระบอกเกคราวมานานในกรมยุน โยงตามมาไว้ไว้ดำเนินใจในโครงการปรองเปลี่ยนปารีมาไปใบตัวลามาปอนปรำบุญรายการสมุยประชิดจิตขมายเมียนสถิตเป็นลิงเงือบอันวัดตามสถิตใช้เพียบระบอกล้วนเรือเยาะระบอกทำไมมวยจะได้ขาดดำใบกาเปียสถิตใช้เพียบในอาจจะเนียกาเปียอันวัดลัทธิประเจตปไตยบานในเป็นนาได้ประชิดจิตขมายตัดตัวบานไอกระดิ่งเป็นลิงบริโบปิยุนฮันนอยหายคือดอลเป็นได้ประชิดจิตขมายเตรเงือบน้อมคนนี้สามกีต่างออกคะแนนลอยอ่างซาขนมซ้ำแต่เพียบหาย โดยเฉพาะปฏิวัติการชุกเมืองการอะไรจะเกิดดอกดองดอมดำใบบำราการปัจเจียคือเงือบเตรียมเตียไอเกเรตปีอนานิคมยุนอ้อยบานเชี่ยปะท้อมการปัจเจียเตรตตัวไอเกเรตปียุนสั้นตามเอาไว้ไว้ในเกิดพร้อมเพียงปารีมาไพใบตัวลาบานใจปนตอมเมาขมายเตรเงือบเตรียมเตียสถิตเชื่อเรือระบบในครวนจังบานคือระบบสไรในขนมโลกปัจจุบันนี้ประเจี๊ยดขมายนอมเคลียเชื่อเรือลัทธิประเจี๊ยดตะปไตตาม จุ่มรงประเชียมเตะจุ่มรงการบัชนาเชสกอลจุ่มรงการบัชนาอาสกอลละหนึ่งละ ไอ้เกลียดกรรมปเจียบโบราณเพียบตะไดนังจุ่มเรือระบอบครบครองโดยสไรปีสำนักประเจี๊ยดขมายคือเจริญและคันจำบัดหลักขาดในการเรือบอมราในประเจี๊ยดขมายปีอนานิคมยวนชนนังปีอำเภอปลายกากรมในฮอนแสนปะประเจี๊ยดชนขมายกระห้องน้องเปย์ปัจจุบันเนเปิลนี่ประเจี๊ยดขมายตะเชียเวียงอ้อยบ้านกุมอ้อยจันเบาบอเตเชียนเปลี่ยนชนยวนเทียดนังกุมอ้อยจันเบาคณะดักน้อมขมายปลายกาหนังสักเดพุม บำราประยอยตอกลุ้นนังบำราบอเตโดเจียฮอนแซนซ้ำรังสีการสคาไซฮามณีละโดยเฉพาะปฏิวัติการชุกเมนโกดาวนังกัมบิธีจำบ้องนำใบบำราประเจี๊ยดขมายตามการกรุบสถิตสไรเพียบนังลัทธิประเจี๊ยดตะปไตขมายเจียปัวรอดนิฮาเจียคริสมูลฐานในปฏิวัติการชุกปฏิวัติการชุกนังรักษาความเปียโกดาวนี้อ้อยบานกงวงเชนเล็กเนรันเปิลปฏิวัติตะตัวใจจุ่มเนี้ยคือเจ
chơi chấm nè, đòi bà chơi chết, chơi môi bà chơi chết, đam bay bà chơi chết khả mai. Lúc nè, vây vây tầng ơ, tầng sát tầng cách, tầng sẵn cung một cách, tầng ca ốp rung, tư ả nà cốt, rộp bọc rộ tế, cứ xâm rắp bòm ra càm bà chơi, đăng bà chơi chết khả mai. Chia rung bà đồ vấn ca chú, cứ chia bà chơi chết khả mai, cứ chia bà tế càm bà chơi, cứ chia xã cà đà nục bốl, nâng chia xâm bắt rung này khả mai tầng ơ khả nè, bà chơi chết khả mai trời tại thai rả xa, bê tế cặp hôn chết đô đông ổn đông ni ở bàn đám bây bầm ra trò trông Campuchia nâng bà chết chết khả mai tàng khả nông phê bạch chá bón tàng tới ả nà cột rùm dạy cái đấy Campuchia này bà đề vật cả chú cứ dạy cái đấy xa nà hà nâng ca cổ rốt trò chết chết khả mai ọp rùm ở khai chế phô rốt đài ả nà vật ở bàn trăm trời nâng là thị bà chết tập tài phê bạch chá bón nâng tới ả nà cột đám bây tới ả nà cột bà chết chết khả mai miên vập bà thô cổ rốt sạch thị xa rây phép ក្នុងចំនួនសាសនានិងអនុវត្តលទ្ធិប្រជាធិបតេយ្យគ្រប់ពេលវេលាដូច្នេះប្រជាជាតិខ្មែរត្រូវតែរំលាយឲ្យបានអ្វីៗទាំងអស់ដែលបង្ហាញពីទង្វើនៃបុគ្គលផ្លាច់ការដែលហ៊ុនសែនបកប្រជាជនគឺរំលាយឲ្យអស់ពីទេសភាពនយោបាយខ្មែរស្ថិរភាពនៃប្រទេសសន្តិភាពកម្ពុជាត្រូវឈលលើលទ្ធិប្រជាធិបតេយ្យនិងឈលលើការគោរពសិទ្ធិសេរីភាពនៃប្រជាជាតិដូច្នេះករណីយកិច្ចនៃបដិវត្តន៍ការឈូគឺត្រូវសិក្សា បន្តទៀតលើសិទ្ធិសេរីភាពប្រជាជាតិខ្មែរនិងបរទេសអាណានិគមយួនបារាំងដែលបានជន់ឈ្លីក្នុងអតីតកាលក្នុងរឿងកាត់ទឹកដីខ្មែរទៅឲ្យបរទេសដោយអយុត្តិធម៌ជាដើមមានការកាត់ទឹកដីកម្ពុជាក្រោមដោយបារាំងសេះពីថ្ងៃ4មិថុនា1941ទៅឲ្យប្រទេសយួនបើដែរគឺរបបប្រជានិយមសេះអនុដែលធ្វើឲ្យកម្ពុជាបាត់បង់ទឹកដីនៅពេលនោះក្រោយដែលខ្លួនបានឡើងសោយរាជ្យនៅ ឆ្នាំ1946មន្តមកនាំឲ្យប្រជាជាតិខ្មែរស្លាប់ជាបួនលានអ្នកហើយនាំឲ្យយួនហាន់នៅកាត់យកទឹកដីខ្មែរមានកោះត្រល់ជាដើមតាមរយៈការចុះហត្ថលេខាលើសន្ធិសញ្ញាបំពេញបន្ថែមពី2005ដើម្បីផ្ដល់សុពលភាពលើសន្ធិសញ្ញាអាណានិគមយួនខ្មែរមាននានាឆ្នាំ1946មកពី2009ដល់80មកពី2009ដល់83មកពី2009ដល់88មកពី2009ដល់89មកពី2009ដល់80មកពី2009ដល់88មកពី2009ដល់80 ត្រូវផ្លិចខ្លួនក្នុងអតីតកាលនេះហើយដែលនាំឲ្យប្រវត្តិសាស្ត្រខ្មែរស្គាល់ទុក្ខវេទនាមកដល់បច្ចុប្បន្នដូច្នេះបដិវត្តន៍ការឈូកត្រូវបន្តសារឬបកអាក្រាតកំហុសក្រុមខ្មែរក្រហមប៉ុលពតកំហុសខ្មែរសាក់ដែលភូមិរាជនិយមសៀអនុសេហមនីដែលធ្វើឲ្យខូចប្រយោជន៍កម្ពុជានិងប្រជាជាតិខ្មែរទទួលរងទុក្ខវេទនាខ្លោចផ្សាមិនចាប់មិនហើយនេះគឺជាករណីកិច្ចដ៏ ពិសេសនៃបដិវត្តន៍ការឈូកចំពោះប្រជាជាតិខ្មែរពេលបច្ចុប្បន្ន យ៉ាងក៏ហៅកែមសខាឲ្យចូលទៅឆ្លើយនៅតុលាការភ្នំពេញទាំងពេលដែលកែមសខានៅមានអភ័យឯកសិទ្ធជាតំណាងរាជនៅឡើយនេះគឺជាស្តង់ដារ២នៃតុលាការក្រមអំណាចជន់លេខាហ៊ុនសែនបច្ចុប្បន្នទង្វើបែបនេះពុំមែនជាទង្វើសម្រាប់នីតិរដ្ឋទេព្រោះហ៊ុនសែនបកប្រជាជនយកស្ថាប័នរដ្ឋធ្វើជារាប់ឡែជាឧបករណ៍ច្បាប់សម្រាប់ជិះជាន់ប្រជាជាតិខ្មែរដើម្បីបន្តពង្រឹងអំណាចទៅអនាគត បដិវត្តន៍ការឈូកត្រូវតែបន្តបរិហារនយោបាយយួននោះពាណិជ្ជកម្មនៅកម្ពុជារហូតកម្ពុជាបានទទួលឯករាជ្យពីយួនហាណូយគឺទទួលយកបានកោះត្រល់ពីយួនមកវិញឲ្យបានតាមរយៈអង្គការសហប្រជាជាតិនេះគឺជាករណីកិច្ចនៃសម្ព័ន្ធខ្មែរដើម្បីអនុវត្តកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ21ដុល្លារ1961ផងដែរនៅក្នុងចំណោមករណីកិច្ចដែលត្រូវតែបង្កើតឲ្យបាននៅរបប លទ្ធិប្រជាធិបតេយ្យការពារសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរហ៊ុនសែនប្រជាជនបង្កើតកោចបនានាដើម្បីបោកប្រាស់ខ្មែរបោកប្រាស់អន្តរជាតិចាប់ពីឆ្នាំ1948ក្រោយពីរដ្ឋប្រហារខែកក្កដាឆ្នាំ1947មកបច្ចុប្បន្ននេះពលគឺជាង37ឆ្នាំមកហើយដែលយួនជាស៊ីវិលជាទាហានបន្តរស់
ประเทศจีนได้ในแต่บรรทัดเพื่อจะจะวายกลุ่มโลกเรื่องสถิติบอชนาวเชียงมวยขมายพรัวกันสังเกตเจียขมายก็จะบอสัตย์ไงก็ผมเมียนไอเกเรตได้ลูกนี้จะระยะเตรอฮอนแซนจับดักกุพรัวเรื่องกัมเปตกัมป๊อกดอยลูกนี้จะระยะเจียอากาศลิขาธิการร้องในก็จะบอทำไมบุญบกบุญบกมวยลูกร้องชนก็หนังเตรตุลากาให้ครวนจุ่มนมจุ่มแร่เตี้ยพรัวลูกเจียสมาชิกก็จะบอได้ปะสังครัวเจ้าหรือไอทัวเจียสมาชิกก็จะบอทำไมบ้านการปัจเจียผมตอนบ้านไอเกเรตปิยวนเตให้ทัดกล่าว
ตามการอำเภอไรกาบัดกรมนิหารแสนปะประชาชนพร้อมทั้งตรงเวือสุ่มกลมในปะเลโยบายเนียเนียปัจจุบันมกเลือประชาชนขมายโดยเจ้าการลวดสมบัติทนเทียนในประเทศกัมพูชาตามการปราตลากาอำนาจยัวสะตัวครุบรูปเพียบนำใบจับขมายเจสกามจุนปาริธานกลายรัฐภิบาลดักกุกตามการรวมรูปยกตรบทนเชียดเตยบำราอนานิคมยวนหนึ่งบำราตรงเวือไรกา ดับใบจีจอนประเจี๊ยดขมายคราวปีสังเครียมเปลี่ยนทางไอ้ปรมเปิลนักการเมืองปอนปรมบุรีจัดสรรปรมบุญมอกกัมพูชาเตรียมชุมเปะกัมใจรูซีประหายเมื่อปอนปรามรอยเลียนดอลลาร์คือเจ้ากัมใจได้ประเจี๊ยดขมายเตรียมซองเปย์ปัจจุบันพรัวคือฮอนไซน์ปะประเจี๊ยดจนเต้ได้บางใจขนมเนียมกัมพูชาหนึ่งประเจี๊ยดขมายและใบบอมพลายกัมพูชาหนึ่งประเจี๊ยดขมายนี่ผมฟังกัดปีซวยซาอากอจะตักได้พรม ประตูกอตรอกัตเตอร์ออยุนเซียนเปลี่ยนขมายในหลายพ้องประเทศจันกอบปานเฉลียบยกจำนวนเลยตกลมบ้าในประเทศเชียงขมายแต่ขนมอันดัตกาแต่ปัจจุบันกาแต่เตอร์อนาคตกาเชื่อมูลฐานปฏิบัติการชุกอันนมัดปราวิธีอาอังซาขนมกาต่อสู้ระหดบานตัวใจจุ่มเนี่ยเชื่ออาวสานรูปประเทศเชียงขมายเชื่อมนุษย์เชียดผมแมนเจ็บกรมสัตว์เดรัจฉานโดยกรมหุ่นแสนปะประเทศจุ่มกันเชียยุนุไลประเทศเชียงขมาย เมียนกัดปรมเปลียงปารีมาภัยใบตุลาเมื่อปอนประมวลรายการสมุยเชมูลธานปลัวกัมพูชาเชาเลสกเรตลังการในสถิตมนุษย์ดำกอตกในประเทศบารังชนะเมื่อปอนประมวลรายการสับปรมใบเชาเลทอมมนุษย์ในองค์การสหประชาชาติหนึ่งเชาเลสถาบันอันตรายเจียดเนียเนียเมียนตุลาการประมวลอันตรายเจียดไอซีซีตุลาการยุติธรรมอันตรายเจียดไอซีเจและรีไออังซาคือเจียมัด โชว์บายหลอดลงหลอดล้อมได้ทดลองใจจุ่มเนื้อกรุบแบบยางชูนกัมพูชาหนึ่งประเทศเชิดขมายเชี่ยปิเซปัดวัดกาโชคบานชาวเลอมูลฐานในเกตปรมเปลียงปารีมาภัยใบตุลามาปอมประมวลรายการสมุยนี้เชี่ยมวยประเทศเชิดขมายได้ตั้งออกเนื้อกำปองยุลดังนอมเนื้อบังการเจียสมาคมดำใบศักษาเตรียมเตียนังอนุวัตเอาไว้ไว้ดำเนินใจในขนมเกตปรมเปลียงปารีมาภัยใบ
ตุลามาปอนประมูลรายการสมมูลนี่ในตัวแตงไปพบโลกคือเจียสมปองขมายนำใบอนาวัตกับปรมเปลี่ยนปารีมาไปใบตุลามาปอนประมูลรายการสมมูลในสหรัฐอเมริกาเมียนสมาคมเจียสมปองขมายอเมริกันนำใบสมอิสหรัฐอเมริกดักสมเปียดเลยกัมพูชีเอากรุบกับปรมเปลี่ยนปารีมาปอนประมูลรายการสมมูลนี่ได้นำใบอ้อยบอร์เต้นังคณะดักนอมขมายกรุบสถิตสไลเพียบรัฐที่ประเจตปไตยบานเป็นเล่งแต่ไว้ต้องอ้อทัดในเลือสิกได้กระหานหนึ่งสามกีในประเจจิตขมายตัวเตยแตงขนมปิภพโลกแตงมูลปัตวกาชุกชาวเลทอมนุยองกาสหประเจจิตได้เจอสถาบันกัมปูลอันตรายได้อาจช่วยรับดอกประเทศตัวตายหนึ่งรับดอกประเจจิตรองครัวเนียนเนี้ยอ่อนเมียนสไลเพียบองกาสหประเจจิตคือเจอสถาบันตีปุ่มนึงรับบอกประเจจิตตัวตายขนมปิภพโลกตามระยะกรมประสาสามเดศคือองกาสหประชาชาตินี่ไอ้ได้บานโดยน้ำนังช่วยตะแตงเอาเงินเก็บพร้อมเพียงปารีนำใบบรรจับสังเครียมในการประชีพการปิดง่ายมาภายใบตะลามือปอนประบุนรายการสมุยดาวเมียนฮัททะเลคาดับประบุนประเทศไต้ฮอนซานปะประชาชนนังยวนฮานอยเต้ได้บรรโตเด้งไตรเพียกีเปี่ยมนายรัฐไต้ฮอนซานเว็บบานขนับสถาบันเนียนเนียนในเรื่องนิยมติปีได้เมียสไลติงโมงไซฮามันนี้ไฮบานกับเฉิงจำรัฐธรรมนูญฉน้ำไปปอนประมูลรายการสบายเอาติดตัวข้อสำนักดามให้มันแตงกรุบสมาร์ดในรัฐธรรมนูญนิพองคนสายหนึ่งยุนฮานอยปุ่มได้กรุบสมาร์ดในรัฐธรรมนูญนิเต้เรื่องขมาแก่อาจดอกสายบานตามกาเทวสามารถในประเทศเชียร์หรือบอกประเทศมาเตนี่มาต้องออกเนี้ยกรุบตามสมาร์ดในรัฐธรรมนูญขมาฉน้ำไปปอนประมูลรายการสบายดูฉนักปฏิวัติการชุกเรื่องบรรทออชาวเลือมูลฐานสถาบันอันตรายเจียนเนี้ยเราไต่เตี้ยได้เชี่ยมูลฐานในตุ่มเนี้ยตุ่มน้องล้อในกล้องอันตรายเจียนเมียนตุลาการพรมตอนอันตรายเจียนไอซีซีตุลาการยุติธรรมอันตรายเจียนไอซีเจสำหรับรอสลายตุ่มนอพรมตอนได้ปฏิเนียนเมียนยุนฮานอยเอาใจปิศาจมาในเป็นนาคัมภีร์เมรัตถาปิบาสรบฉบับโยงตามสิ่งใดประกาศเชื่อสกอลในสถิมนุชาวเลือมูลฐานสถาบันอันตรายเจียนดำใบกลมอ้อยอันตรายจิตตัวตัวสควอลอำเภอประการบหุนแสนปะประชาชนเชียร์รัฐภิบาลชิชวนประกาในกัมพูชีโครงการเงือบบ่มระปัจจุบันนักแต่อนาคตประชาชนขมายเตร์ชอเลมูลฐานในสถาบันอันตรายจิตพรบปฏิวัติการชูคือจะการต่อสู้ดำใบบ่มระกัมพูชีประชาชนขมายเชื่อมมวยประชาชนได้ประชาชนดังนั้นปฏิวัติการชูเตร์บังโตสามกิเพียรระเวียงประชาชนขมายปุ่งริกอ้อยบานตุลมตุเลียแต่งขนมสรกแต่งกระสรกอุติหอขมายขนมสรกตระเงือบขมายกระสรกตระจุยขมายขนมสรกตามกรบมัจโจบายรวบรวมเครือเรือบ่มระดอยต่อสู้เทวเจียสกรรมจนกระรับทับิบาลเทวเจมวยสกรรมจนไดทลีเจมวยสกรรมจนปาริธานเจมวยนารัตกาเจมวยกสิโกเจมวยเปรนิจโกเจมวยอาชีวโกเจมวยประซังเจมวยจนรองครัวเนียนีในเปิลบานตะตัวใจจุ่มเนี่ยรวมคือประเจจขมายดาลอานวัตนั่งตะตัวบานสถิตสไลเพียบขนมจมเนื้อขนมการรวนในขนมแซตเกตขนมสังคมมกเกตขนมนโยบายละบาการประเจี๊ยควาไอเกเรียบาประเจี๊ยเจ็ดขมายขวาสถิตสไลเพียบนั่งลัทธิประเจี๊ยตะไซนุปะเดวัตกาชุกในผมตอนจับในหลายตีดูชนะกูได้ปะเดวัตกาชุกคือใจจมเนื้อในการประเจี๊ยนั่งประเจี๊ยเจ็ดขมายดาวเช่าเลือกาสกอลาเดตกาลตกจิเมเรียนนำใบกอสางสบประมังกลในเปปัจจบันนั่งกอสางสุขมาลเพียบในประเจี๊ยเจ็ดขมายแต่นากดนำใบตรตรงจีเพียบปัจจบังทรงสถิตสไลเพียบปัดประกอบนำใบตรตรงก่อสร้างชีวเพียบอนาคตขนมกระไดสังคมนังสันติศักดิ์นำใบมือละเคยในกลมห้องในประเจี๊ยเจ็ดขมายขนมอดัตกาลแดนนอมอ้อยบอเตเฮียนเมืองเงยไก่ประวันสำลักบังกราบนังถ้วยอนาในกรมมกฤกัมปเจียโดยฉะนั้นปฏิวัติการชุกคือเจียวัปปะท้อหรือเจียเจ้าละนารวมซอกตกเจมวยประเจี๊ยเจ็ดขมายครบเปเปเลียขนมกาละเทศะดอยยู่อังไว้มันต่อเตี้ยพรัวสุพรรณกุลในประเจี๊ยเจ็ดเทือกาปราเปเปเลียกอซานยู่หนึ่ง
ក្នុងសាមគ្គីដើម្បីរស់នៅក្នុងសង្គមដើម្បីបម្រើខ្មែរដែលរងគ្រោះជាយូរអង្វែងមកហើយគោលដៅទាំងនេះគឺក្រុមប្រឹក្សាជាតិអន្តរការដែលបានតាក់តែងនិងពិចារណាដើម្បីដឹកនាំប្រជាជាតិខ្មែរឲ្យទទួលបានជ័យជំនះជាស្ថាពរជ័យយោចលនាបដិវត្តន៍ការឈូកជ័យយោក្រុមប្រឹក្សាជាតិអន្តរការជ័យយោមហាសាមគ្គីនៃប្រជាជាតិខ្មែរដែលភ្ញាក់រលឹកនៅគ្រប់ទីទីជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តន៍ការឈូកទាំងក